वीडियो लाइक अनेटे चैनल सब्सक्राइब चेक बेल आइकन टैप आल पैने क्लिक वीडियो आसमने कामेंट। हाय फ्रेंड्स, मेरी अने अप्लीकेशन अच्छे वेक पक् सेल्फ अर्निंग ऐप। सो फस्ट अने पेमेंट प्रूफ अने चूप्चे अप्लीकेशन गुरी। सो ना कामेंट वे दाने गुरी चाहे सो मैं मतलब डीटेल चलते जरूरत। फस्ट पेमेंट प्रूफ चूप्चा रजिस्टर एलावा मतलब चलते जरूरत। सो इक चूसको अप्लीकेशन मन पेमेंट रेडे राव जरिए इक रे पेमेंट प्रूफ चुपे जरिए इपड़ने रजिस्टर एलावा चुप्तान। सो मेरे लिंक पैन क्लीको डैरक्ट प्ले स्टोर के अच्छे जो अटे ब्रोजर्कते जो क्रोल चूंटे अगर डोनिंग अने कम। सो डोनिंग सेको रिजिस्ट अटे डोनको इंस्टा चुस्को इंस्टा चुस्को रिजिस्टर प्रासेस अने अड़ती। सो रिजिस्टर अच्छे ईजी उ रिजिस्टर प्रासेस अप्लीकेशन अने ओपन चूपा। सो वीडियो के लाइक अने वीडियो अच्छे पूर्ति चूँ इंकर मैं टेलीग्राम चैनल जॉइन क जॉन अच्छी अप्लीकेशन आना आफरलना पेमेंट प्रूफना मुझे टेलीग्राम चैनल पोस्ट जो मैंने अप्लीकेशन मार्निंग से अप्लीकेशन वीडियो इंकेवर चूड़पते टापे अला चवर एंड स्क्रीन जो ऐप अंत वीडियो चेसेट कामेंटल वो इन्वेस्टमेंट अर्निंग से फ्री अर्निंग उ। सो इन्वेस्टमेंट इंका डबल अमौंटे वस्तु। सो दाने बटे फ्री लेते इन्वेस्टमेंट अने इंट्रस्ट बट उ डेली अने फ्री अर रूपये राव जो अभी काकर इन्वेस्टमेंट इंक एक्सट्रा अमौंटे राव जो अभी ओपीनियन बट अने अलग फ्री प्लान अने रोजल वर्कने ले। सो दाने बटे अने चूसको। सो మంచి అప్లికేషన్ పేమెంట్ అయితే పక్కగా అయితే వస్తుంది। నేను పేమెంట్ ప్రూఫ్లు అనేది చూపించి మీకు అప్లికేషన్ గురించి అయితే చెప్పడం అయితే జరిగిందిమాట। పేమెంట్ అనేది పక్కగా అనేది వస్తుంది కానీ ఎన్ని రోజులు వర్క్ చేస్తుంది అనేది ఖచ్చితంగా అయితే చెప్పలేం। సో అది మీ లక్ బట్ అనేది ఉంటుందిమాట। ఇప్పుడు నేను డైరెక్ట్ గా అనేది అప్లికేషన్ అనేది మీకు ఓపెన్ చేసి చూపిస్తాను। सो मैं रजिस्टर అయిపోగానే మీకు ఇంటర్ఫేస్ అనేది వస్తుంది। ఇక్కడ అనేది మీకు రీడింగ్ పెట్టి కూడా నేను చూపిస్తాను। ఇక్కడ చూసుకోవచ్చు लाइव बॉक्स अनिपिस्तुंदि कदा। सो लाइव बॉक्स मीदैते क्लिक चेद्दामंट क्लिक चेसुकुन्नाक मीकु सेल्फ अर्निंग काबट्टि कोनेदि याड्स अयिते वस्तुंदि। इक्कड चूसुकोवच्चु मीकु 200 कॉइन्स अयिते इव्वडं अयिते जरुगुतुंदिमाट। इक्कड इंस्टॉल याड याप गेट 100 कॉइन्स सेकंड लाइन ओपन याप 20 सेकंड वेट गेट 200 कॉइन्स अदे इंका 100 कॉइन्स एक्स्ट्रा अनेदि उंदि। सो इक्कड इंस्टॉल याड अनि कनिपिस्तुंदि कदा। सो दानि पैन अयिते क्लिक चेसुकोनि इक्कड ओक याड वस्तुंदि। सो याड पैन क्लिक चेसुकोनि ई याप नि अयिते मनं इंस्टॉल अयिते चेसुकोवालमट। सो नेनु इंस्टॉल चेसुकोनि ई याप अयिते ओक 20 सेकंड वेट चेसि उंटानु। सो नाकु 200 कॉइन्स अयिते रावडं अयिते जरुगुतुंदिमट। सो मी मुंदे अनेदि मोत्तं अयिते प्रासेस अनि చేసి చూపిస్తాను నేను। ఇక్కడ చూసుకోవచ్చు కొద్దిగా వీడియో అనేది ఎంత అయితే కోతుంది చూసుకోండి ఎందుకంటే వాళ్ళు మీరు చేయలేదు గట్ట అంటారు అనేది। సో మీ ముందు అయితే చెప్పడం అయితే జరుగుతుంది। ఇక్కడ టైమర్ కూడా తిరగడం అనేది స్టార్ట్ అయితే అయిపోయిందన్నమాట। ఓపెన్ చేసి జస్ట్ యాప్ ఓపెన్ చేసి ఉంచుతానన్నమాట। సో రిజిస్టర్ అయితే అవును ఓపెన్ చేసుకొని ఒక 20 సెకండ్ అయితే వెయిట్ చేసుకుంటాను। సో నేను 20 సెకండ్ వెయిట్ చేసాను। ఇప్పుడు డైరెక్ట్ గా అనేది అప్లికేషన్ అయితే ఓపెన్ చేస్తానన్నమాట। ఇక్కడ యాడ్ అయితే వస్తుంది కాబట్టి యాడ్ నైన్ కట్ చేసేద్దాం। कटेक इक चूसकोच्छ सक्सेस रीडीम सक्सेसफुल अंटे 2 रूपीस डायरेक्ट मैं वाले अंत पेटीएम वाले ऐड अवे जो इक पेटीएम नंबर अच्छे इच्छा। सो मैं पेटीएम ओपन मल्ल आ अमौंट चूपा इन चूसको इंक पेमेंट रे 24 अवर्स टाइम अच्छे इक चूसको लंडन 24 अवर्स योर पेमेंट अने अंटे 24 गंटल पेमेंट पंपन मल्ल रेपैते कंप्लीटे मल्ल नंबर के अने अलगे अने सो 2 रूपी सैंड जो इक चूसको गेट इंस्टा 2 रूपी युवर पेटीएम वाले अने कटे डैरक्ट मैं पेटीएम वाले अमौंट सैंड जो इधर इंको रक अमौंटे अर्निंग नीन रे पेमेंट प्रूफ चूप्चा क्या इध रे रूपये सपरेट। सो मंको पेमेंट प्रूफ चूप्चि अभी इंको टाइप अर्निंग अने अर्निंग अने कॉइन्स ऐडवे जो सर्वे अने प्ले क्यूज अने प्ले गेम्स अने
సో మన సూపర్ ఆఫర్ అని కనిపిస్తుంది కదా, సో దానిపైన అయితే క్లిక్ చేసుకోండి. సో ఇక్కడ అనేది మీకు ఆఫర్స్ అనేది ఉంటుందన్నమాట. సో ఇది చూడగానే వెంటనే స్కిప్ చేయకండి, ఇది సింపుల్ ఆఫర్ ఎక్కడ చూసుకోవచ్చు. ప్రతి యాప్ అనేది మీరు డౌన్లోడింగ్ చేసుకుని ఓపెన్ చేసుకోమంటుంది. సో నేను డౌన్లోడింగ్ చేసుకుని మళ్ళీ మీకు చూపిస్తాను అనేది కాయిన్స్ అయితే యాడ్ అవుతున్నాయో లేదనేది, దాన్ని బట్టి అనేది మీకు వర్క్ అనేది ఎలా ఉంటుంది అనేది మీకు కూడా అనేది ఐడియా అయితే వచ్చేస్తుంది అనమాట. ఇక్కడ నేను కిందకు స్క్రోల్ చేస్తాను, కిందకు స్క్రోల్ చేస్తే ఇక్కడ యాప్ డౌన్లోడ్ చేసుకోమనే ఆప్షన్ అనేది వస్తుంది అనమాట. ఇక్కడ ఇదేనా కాదా ఒకసారి మళ్ళీ బ్యాక్ అయితే వచ్చేద్దాం. సో ఇది రాలేదు, సో ఇంకో అప్లికేషన్ అనేది ట్రై చేద్దామట. ఇక్కడ చూసుకోవచ్చు ఓన్లీ అనేది ఇన్స్టాల్ చేసుకుని ఓపెన్ చేసుకోమంటుందన్నమాట. సో డైరెక్ట్గానే మీకు యాప్ వస్తుందో లేదో చూసుకోండి ఫస్ట్ అనేది, నేను చూస్తాను. చూసుకోవచ్చు ఆఫర్ అయితే కంప్లీట్ అయిపోయింది. ఇక్కడ చూసుకోవచ్చు కాయిన్ టు యాడ్ అని కనిపిస్తుంది అన్నమాట. మీకు ఏంటంటే మీకు క్రోమ్లోకి వెళ్తే మీరు ఏం చేస్తారంటే, నాకు డైరెక్ట్గా అనేది బ్రౌజర్లోకి అయితే వెళ్ళడం అయితే జరిగింది. మీరు ఏం చేయలేదు, జస్ట్ దీనిపైన మీరు క్లిక్ చేసుకున్నాక సో మీకు బ్రౌజర్లోకి అయితే వెళ్ళడం అయితే జరుగుతుంది. సో అది మీరు ఏ యాప్ అనేది అక్కడ అనేది డైరెక్ట్గా అనేది ఇక్కడ నుంచి అనేది బ్యాక్ అయితే వచ్చింది. బ్యాక్ అయితే వచ్చేసి మీకు ఇక్కడ ప్లే స్టోర్ అని కనిపిస్తుంది, దానిపైన అయితే క్లిక్ చేసుకుని యాప్ని అయితే మీరు సెర్చ్ చేసి డౌన్లోడింగ్ అయితే చేసుకున్నమాట. నేను డౌన్లోడింగ్ చేసుకున్నాను. సో అలాగే ఓపెన్ చేసుకుని ఒక 20 సెకండ్ అనేది వెయిట్ చేసుకోండి. వెయిట్ చేసుకున్నాక మీకు సక్సెస్ అనేది వచ్చేస్తుంది అనమాట. ఇక్కడ చూసుకోవచ్చు నేను బ్యాక్ అయితే వచ్చి మీకు చూపిస్తాను. సో ఇక్కడ చూసుకోవచ్చు 100 కాయిన్స్ అనేది యాడ్ అవడం అయితే జరిగింది అనమాట. జస్ట్ ఏంటంటే మీరు డౌన్లోడ్ చేసుకోండి, రిజిస్టర్ కూడా మీరు చేసుకోకలేదు, జస్ట్ డౌన్లోడింగ్ చేసుకొని ఒకవేళ మీకు మీరు క్లిక్ చేసుకోగానే మీకు ప్లే స్టోర్లోకి వెళ్ళకపోతే మీకు చెప్పాను కదా ఆ యాప్ ఏది ఉందో, సో అక్కడ సెర్చింగ్ చేయండి. సెర్చ్ చేసి డౌన్లోడ్ చేసుకొని ఇన్స్టాల్ చేసుకుని ఒక ఓపెన్ చేసుకుని ఒక 20 సెకండ్ వెయిట్ చేసుకోండి. సో అంతే, మీకు అయిపోతున్న టాస్క్ అనేది సక్సెస్ అయితే అయిపోతుందన్నమాట. సో మీ ముందు అనేది మొత్తం అయితే లైవ్లో అయితే చూపించనమాట. సో ఈ అమౌంట్ అనేది మీరు సపరేట్గా అయితే రీడీమ్ అయితే చేసుకోవచ్చు. మీకు ఇక్కడ రీడీమ్ అని కనిపిస్తుంది, దానిపైన అయితే క్లిక్ చేసుకుని ఇక్కడ చూసుకోవచ్చు మీకు మినిమం రీడీమ్ వచ్చి 50 రూపీస్ అయితే ఉందన్నమాట. ఎప్పుడనేది మీకు 50 రూపీస్ అయిపోతుంది, ఎడ్రెస్ అయితే చేసుకోండి. మీకు పేమెంట్ అనేది 24 అవర్స్లో అయింది అనేది వస్తుంది. సో మీకు ఇంతకు చూపించిన లైవ్ రీడీమ్ అనేది ఇది కూడా పెట్టనమాట. ఇక్కడ చూసుకోవచ్చు పెండింగ్లో అయితే ఉందన్నమాట. సో ఈ పేమెంట్ అనేది 24 అవర్స్లో అయితే రావడం అయితే జరుగుతుందన్నమాట. సో ఖచ్చితంగా అయితే ట్రై చేయండి, పేమెంట్ అయితే ఇస్తుంది కాబట్టి. మీకు ఆల్రెడీ పేమెంట్ ప్రూఫ్లు అనేది చూపించాను కాబట్టి చాలామంది అనేది సెల్ఫ్ అర్నింగ్ యాప్ అనేది వర్క్ చేయాలనుకుంటారు కాబట్టి అలాంటి వాళ్ళకి ఈ యాప్ అయితే ఖచ్చితంగా అయితే ట్రై చేసి, అలాంటి వాళ్ళకి కాదు ప్రతి ఒక్కరికి అనేది యూజ్ అవుతుంది చెప్తున్నాను. సో ప్రతి ఒక్కరు అనేది ట్రై చేయండి అనమాట ఇది మీకు వీడియోలు అనేది. సో మీకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, అలాగే వీడియోని మీ ఫ్రెండ్స్ కానీ షేర్ చేయండి, మన ఛానల్ కానీ సబ్స్క్రైబ్ చేసుకోండి. నేను అర్నింగ్ అప్లికేషన్ వీడియోస్ ఏం అప్లోడింగ్ చేసినా త్వరగా మీ మొబైల్కి రావడం జరుగుతుంది. సో బై.